감사합니다. 고령 국민 여러분 인사 올리겠습니다. 어머니 아버지 이제 왔습니다. 안녕하세요. 안녕하세요. 우리 어머니 아버지 고령 국민 여러분 끝까지 기다려주셔서 너무너무 감사드립니다. 즐거운 시간 보내고 계셨어요? 우리 엄마들 얼굴에 웃음꽃이 활짝 피셨네. 김희재 많이 기다리셨습니까? 만나서 반가우세요? 그렇다면 우리 어머님들 소리 한번 질러보세요. 어떻게 김희재 노래 몇 곡 더 하고 가도 되겠습니까? 고령 대가야 축제 진심으로 축하드립니다. 이렇게 역사와 전통이 함께하는 이런 귀한 축제 제가 함께할 수 있어서 얼마나 영광스러운지 모르겠습니다. 마지막 무대를 맡게 됐는데요. 우리 어머니 아버님께 조금 더 재롱 한번 피우고 돌아가는 시간 되도록 하겠습니다. 다음 곡은 김희재 노래 중에 우야노라는 노래가 한 곡 있어요. 좀 귀여운 곡인데 제가 엄마 아빠들에게 재롱을 한번 부려보려고 이 곡 가지고 왔거든요. 한번 들어봐 주시겠습니까? 우야노 한번 불러보겠습니다. 감사합니다. 자, 여러분 박수 한번 쳐보세요. 우야노 난 어떡하나요? 사랑에 빠졌어. 당신 생각에 저물어가죠. We are no, 난 어떡하나요? 당신이 책임져. 내가 사랑한 오직 한 사람 당신만 보이죠. 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 난 어떻게 알아요. 우야노 운명처럼 내 가슴에 다가온 사랑. 우야노 내 사랑을 후회하면 좋겠노. 여러분 소리 한번 질러보세요. 당신이 책임져. 내가 사랑한 오직 한 사람 당신만 보이죠. 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 난 어떻게 알아요. 운명처럼 내 가슴에 다가온 사랑. 우야노 내 사랑을 후회하면 좋겠노. 우야노 운명처럼 내 가슴에 다가온 사랑. 우야노 내 사랑을 후회하면 좋겠노. 후회하면 좋겠노. 우야노 감사합니다. 감사합니다. 이쪽에 계신 분들은 비교적 좀 얌전하신 것 같은데 저쪽이 분위기가 훨씬 좋은 것 같아요. 그래서 제가 우리 다른 가수분들과 좀 다르게 이쪽 저쪽을 많이 좀 인사드리러 다니는 편인데 여기가 분위기가 좀 더 좋은 관계로 저쪽에 먼저 한번 가보도록 하겠습니다. 안녕하세요.
우리 마이진 누나 팬클럽 분들 아직 안 가고 자리 지켜주고 계신 거예요? 마이진 만세! 감사합니다. 우리 옆에 서 계신 분들은 고령 구민 여러분들이십니까? 김희재 보려고 이 시간까지 기다리신 거예요? 너무 감사합니다. 김희재 이렇게 실제로 보니까 반가우시죠? 네, 좀 이따가 더 화끈하게 춤 한번 춰드릴게요. 그때 우리 누나도 같이 한번 춤추세요. 감사합니다. 요번에는 우리 어머님 아버님 많이 계셔서 김희재가 정통 트로트 한 곡 불러보겠습니다. 박수치기 좋아하실 곡인데요. 제목은 정든 사람아 라는 노래가 있어요. 제목이 뭐라고 했어요, 어머니? 우리 어머님들이 마스크를 다 이쁘게 쓰고 계셔가지고 입모양이 안 보이네. 제목이 뭐라고 했어요? 그렇죠. 정든 사람아란 노래인데요. 제가 중간에 마이크를 셋넷 하고 넘길 거예요. 그러면 우리 어머니 아버님께서 큰 소리로 희재 사랑하는 마음을 가득 담아서 엘레강스한 구호를 하나 외주실 건데 어떤 구호냐면 아싸라비아 콜롬비아. 우리 어머님들 좋아하시네. 구호가 뭐라 그랬어요? 시작! 그렇습니다. 우리 엄마들도 다 함께 하실 수 있는 아주 쉬운 구호인데 셋넷 하고 마이크 넘기면 무조건 뭐예요? 시작! 정든 사람아 들려드리겠습니다. 감사합니다. 지나간 옛사랑을 그리워하며 나 홀로 눈물 짓는다. 셋넷 고단했던 삶의 무게에 나는 너를 보내야만 했다. 셋넷 지나간 옛사랑을 그리워하며 난 몰래 눈물 훔친다. 셋넷 진정으로 사랑했던 그 사람을 잡지도 못했다. 셋넷 우리 어머니 아버지 마음에 드셨어요? 좋으셨어요? 확실히 정통 트로트를 부르니까 우리 엄마들이 웃음꽃이 활짝 피셨어. 요번에는 그러면 김희재가 우리 엄마들을 위한 노래도 한 곡 했으니까 우리 여기 앞에 누나들을 위해서, 그쵸? 우리 형님들을 위해서. 형님들은 별로 안 좋아하시려나? 왜냐면 제가 궁둥이를 좀 흔들면서 노래를 하려고 그러는데 우리 누나들을 위해서 댄스곡을 한번. 반응이 좀 좋은데요? 댄스곡을 한번 불러보도록 하겠습니다. 김희재 노래고요. 사랑아 제발이라는 노래인데 앉아 계신 분들은 손 한번 높이 들시고
양쪽으로 흔들어 보세요. 시작. 하나 둘 하나 둘 하나 둘. 좋습니다. 이렇게 손이 머리 위에서 내려오시면 안 돼요. 이 노래는 양옆에 서 계신 분들은 마음껏 흔들어 제껴주시면 되겠습니다. 같이 한번 놀아주시겠습니까? 사랑아 제발 갑시다. 자, 음악 소리 쭉 올려주세요. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이도 견딜 수 있게. 밤이 되면 더욱 그리워서 더 그래. 이별하는 감기처럼 몸살도 나나봐 보고파서 병이 심해져. 약을 먹어도 안돼 병원에 가도 안돼. 먼 놈의 사랑이 왜 이리 독한 거야. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이 또 내가 견딜 수 있게. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이 또 살 수 있게. 너무 얌전들 하십니다. 큰 소리로 함성. 안 들려요. 저 뒤까지 함성. 약을 먹어도 안 돼 병원에 가도 안 돼. 먼 놈의 사랑이 왜 이리 독한 거야. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이 또 내가 견딜 수 있게. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이 또 살 수 있게. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이 또 살 수 있게. 고려 국민 여러분 감사합니다. 아니 소리가 이 정도 나와가지고 안 하려고요. 안녕히 계세요. 안녕히 계세요. 우리 양 옆에 계신 형님 누나들도 우리 동생들도 다 같이 즐기고 계신 거예요? 진짜요? 여기가 야외라서 여러분의 소리가 이 무대까지 잘 안 옵니다. 그래서 여러분이 갖고 계신 에너지와 열정을 오늘 제가 마지막 무대인데 다 쏟아 주셔야 됩니다. 여러분 다시 한번 대힘 한번 주고 함성 발사! 감사합니다. 저도 고령에 이렇게 오게 돼서 너무 기분 좋고, 이 늦은 시간까지 우리 고령 국민 여러분들께서 기다려주셔가지고 저 뒤쪽에도 막 서서 보고 계시는 분들 계신데 너무너무 감사하고요. 특히 우리 어머니 아버님 건강하신 모습 보니까 잘생겼어요. 감사합니다. 네.
감사합니다. 우리 어머님들은 김희재가 왜 저렇게 노란 머리로 염색을 했지 싶으시죠? 궁금하셨죠? 멋부리려고 한 게 아니고요. 제가 요즘 뮤지컬을 하고 있어요. 뭔 뮤지컬을 하냐면 우리 어머니 로미오와 줄리엣 다 아시죠? 네, 로미오와 줄리엣에서 제가 로미오 역할을 맡았습니다. 그래가지고 머리를 이렇게 염색을 해봤어요. 잘 어울리나요? 네, 그냥 뭐 멋져 보이려고 한 게 아니고 작품 속의 역할을 하다 보니까 이렇게 하게 됐는데 또 잘생겼어요. 너무 감사합니다. 그래 친구 보는 눈이 있어요. 예, 너무너무 고맙습니다. 또 이제 작품이 끝나고 나면 얼른 까만 머리로 돌아올게요, 어머님들. 그러니까 너무 걱정하지 마세요. 자, 여러분들께서 앵콜로 제 발을 붙잡으셨으니까 마지막 곡은 우리 다 아는 노래, 우리 어머니 아버지도 알고 우리 형님 누나들도 다 아는 노래로 신나게 한번 마무리를 해보려고 합니다. 오늘 우리 고령군의 밤을 찢어놓기 위해서 우리 고령의 밤으로 다 같이 서울의 밤이란 노래 아시죠? 서울의 밤이란 노래를 고령군의 밤으로 개사를 해가지고 다 같이 한번 떼창을 한번 해보도록 하겠습니다. 우리 어머님 가능하시죠? 건강하시고 행복하십시오. 우리 희랑별 아침부터 고생 많으셨습니다. 국민 여러분, 어머니 아버지 양 옆에 보시면 김희재 팬클럽 희랑별이 많이 왔거든요. 이분들께 박수 한 번만 부탁드리겠습니다. 희랑별 사랑해요. 감사합니다. 우리 마이진 누나 팬클럽 아직 안 가고 계시죠? 우리 몽땅 연필의 주인공 마이진 씨 팬클럽에게도 박수 한번 부탁드리겠습니다. 마이진 누나랑 오랜만에 또 만났는데 너무 반갑더라고요. 여러분들 끝까지 매너 지켜주셔서 너무너무 감사드립니다. 다 같이 한번 신나게 놀고 인사드리겠습니다. 감사합니다.